ఒకప్పుడు గురక అంటే గాఢ నిద్రకు సంకేతం. కానీ ఇవాళ గురకను డాక్టర్లు ఒక జబ్బుగా పేర్కొంటున్నారు. గురక అనేది కేవలం పక్కవారిని మాత్రమే ఇబ్బంది పెట్టే సమస్య కాదు. శరీరంలో శ్వాస మార్గాల్లో అడ్డంకుల్ని తెచ్చిపెట్టి ఏకంగా ప్రాణాలకు ఎసరు పెట్టే ఒక పెను విపత్తు. నిన్న మొన్నటిదాకా గురకకు కేవలం సర్జరీనే పరిష్కారంగా ఉండేది. కానీ ఇవాళ అందుబాటులోకి వచ్చిన మందులతో పాటు జీవన శైలిలో తగిన జాగ్రత్తలు తీసుకోవడం ద్వారా గురకను చక్కగా అదుపులో ఉంచుకోవచ్చు. గురక గురించిన పూర్తి వివరాలని డాక్టర్ని అడిగి ఇప్పుడు తెలుసుకుందాం. గురక ఎందుకు వస్తుంది? కారణాలేంటి? గురక అనేటువంటిది విచ్ ఇస్ స్నోరింగ్ ఈజ్ వన్ ఆఫ్ ద మోస్ట్ కామన్గా తరచుగా క్లినికల్ ప్రాక్టీస్లో చూసేటువంటి సమస్య. గురక అనేది ఎప్పుడైతే శ్వాసకోశాల నుంచి నోజ్, ముక్కు, తర్వాత గొంతు, స్వరపేటికల మధ్యలోంచి ఊపిరితిత్తుల్లోకి వెళ్ళే మార్గంలో ఫస్ట్ నోజ్, తర్వాత గొంతు భాగంలో కనుక పై భాగంలో ఎక్కడైతే కనుక అబ్స్ట్రక్షన్ అంటే నారోయింగ్ కనుక కదిలినప్పుడు ఆ గురక అనేటువంటిది ఆ ఎయిర్ దాంట్లోంచి పాస్ అయినప్పుడు ఆ వైబ్రేటింగ్ సౌండ్ అనేటువంటిది రావడాన్ని గురక అంటాం. సో ఎప్పుడు ఇది మోస్ట్ ఆఫ్ ద టైమ్స్ కామన్ ఉండొచ్చు, లేదా సమ్ టైమ్స్ ఇట్ కెన్ కాంప్లికేట్ ఇన్ ద సెన్స్ దెన్ వీ సే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఆర్ బ్రాడ్గా SRBD అంటే స్లీప్ రిలేటెడ్ బ్రీతింగ్ డిజార్డర్స్. గురక రావడానికి కారణాలు మెయిన్గా అబ్స్ట్రక్షన్ అంటే నోజ్ భాగంలో కనుక ముక్కులో కనుక డీవియేటెడ్ నేజల్ సెప్టమ్ ముక్కుదూలం వంకరగా ఉండడం కావచ్చు, లేదా టర్బినేట్స్ ఏవైతే చిన్నటువంటి కండరాలు నోజ్లో ముక్కులో ఉంటాయో అవి బాగా వాచినప్పుడు ఆ స్పేస్ తగ్గిపోవడము, ముక్కు వెనకాతల భాగం మాడ కింద ఎడినాయిడ్స్ టిష్యూ అది బాగా సైజ్ పెరిగిన తర్వాత గొంతులో వచ్చేటప్పటికి సాఫ్ట్ ప్యాలెట్ ఆ కొండనాలిక ప్రదేశం బాగా లావెక్కి టాన్సిల్స్ బాగా స్వెల్లింగ్ అయ్యి గ్రేడ్ పెరిగినప్పుడు, తర్వాత ఇంకా కిందకు వచ్చినప్పుడు గొంతు లోపల ఫ్యారింగ్స్ ఆర్ లారింగోఫారింగ్స్ స్వరపేటికల దగ్గర ఎపిగ్లాటిస్ ఆ రీజన్స్లో కనుక కన్స్ట్రిక్షన్స్ ఏర్పడినప్పుడు ఈ గురక అనేటువంటిది వస్తూ ఉంటుంది. అండ్ ఈ నాలిక వెనకాతల భాగం అంటే బేస్ ఆఫ్ టంగ్ అది కూడా బాగా థిక్నెస్ పెరిగినప్పుడు ఈ గురక అనేటువంటిది ఇవన్నీ అడ్డం పడి ఈ కాంపోనెంట్స్ శ్వాస వెళ్ళడానికి అడ్డం పడి గాలి వెళ్ళడానికి అడ్డం పడినప్పుడు ఈ గురక అనేటువంటిది వస్తూ ఉంటుంది. గురకను ఎప్పుడు పట్టించుకోవాలి? గురక గనక ఉట్టి సౌండ్ వరకే పరిమితమై ఉన్నప్పుడు దాన్ని ఎక్కువగా సీరియస్గా తీసుకోవాల్సిన అవసరం ఉండదు. బట్ ఈవెన్ నౌ ఇట్ ఈస్ అండర్స్టూడ్ దట్ స్నోరింగ్ అలోన్ isn't something which can be overlooked. అంటే దాన్ని కొంచెం పరిశీలించాల్సినటువంటి అవసరం ఉంటుంది. ఎప్పుడైతే ఫ్రాగ్మెంటెడ్ స్లీప్ ప్యాటర్న్ అంటే పడుకునేటప్పుడు ఊరికే కదలడము, తరచుగా మేల్కోవడము, చిన్నపిల్లల్లో పర్టికులర్లీ ఊరికే దే కీప్ టాసింగ్ ఇన్ దర్ బెడ్ వెట్టింగ్ అండ్ నెక్స్ట్ డే ఎక్సెసివ్ డే టైమ్ సాల్వ్నెస్ అంటే మేల్కొన్న తర్వాత పగటి పూటల్లో సరిగ్గా కాన్సన్ట్రేట్ చేయలేకపోవడము, ఇరిటబిలిటీ ఇవన్నీ ఉన్నప్పుడు ఏంటంటే దీస్ ఆర్ ద టెల్టేల్ సైన్స్, రెడ్ ఫ్లాగ్స్ వేర్ ఇట్స్ ఇంపార్టెంట్ దట్ యువర్ స్లీప్ హ్యాస్ టు బి క్వాంటిఫైడ్ ప్రాపర్లీ అండ్ అనలైజ్డ్. గురకకు సర్జరీనే మార్గమా? గురక ట్రీట్మెంట్ వరకు వచ్చేసరికి అయితే కనుక దెర్ ఆర్ మల్టిపుల్ లెవెల్స్ వేర్ ఇట్ క్యాన్ బి ఇంటర్వీన్డ్. దట్ డిపెండ్స్ ఆన్ వాట్ టైప్ ఆఫ్ స్లీప్ ఆర్ స్నోరింగ్ దట్ అ పర్సన్ ఇస్ సఫరింగ్ ఫ్రమ్. స్లీప్ స్టడీలో చేసిన తర్వాత స్లీప్ స్టడీ సివియారిటీ బట్టి ఎంతవరకు ఆయన ఆ మనిషి యొక్కటువంటి నిద్ర ఆ మనిషి ప్రభావం మీద పడుతుందన్న దాన్ని బట్టి మన లెవెల్ ఆఫ్ ఇంటర్వెన్షన్ ఆర్ మోడ్ ఆఫ్ ఇంటర్వెన్షన్ అనేది ఉంటుంది. బ్రాడ్లీ స్పీకింగ్ ఇఫ్ ఇట్ ఈస్ సర్జరీ రిలేటెడ్ ఉంటుంది. బట్ ఆల్వేస్ సర్జరీ అనేటువంటిది ట్రీట్మెంట్ గురకకి సర్జరీనే అనేటువంటిది అది ఇట్స్ అ మిత్, ఒక చిన్న అపోహ. మోస్ట్ ఆఫ్ ద టైమ్స్ ఇన్ఫ్యాక్ట్ నాన్ సర్జికల్ మెథడ్స్లోనే అంటే లైఫ్ స్టైల్ చేంజింగ్, బరువు తగ్గడము, ఈ మెడ చుట్టూ ఉన్నటువంటి థిక్నెస్ ఎక్కువ అవుతే కనుక గురక ఎక్కువ అవుతుంది. సో అది తగ్గినప్పుడు గురక కొంచెం తగ్గుతుంది. లైఫ్ స్టైల్ చేంజెస్, ఫుడ్ మనం తినేటువంటి ఆహార పదార్థాలు,
లైట్ డయట్ తీసుకొని ఎక్సర్సైజ్ లైట్ టు మోడరేట్ ఎక్సర్సైజెస్ చేసినప్పుడు బరువు తగ్గితే కనుక డెఫినెట్లీ ద సింపథెటిక్ టోన్ ఆఫ్ ద బాడీ ఇంక్రీజెస్ అండ్ గురక కూడా తగ్గడానికి అవకాశం ఉంటుంది. అండ్ ద నెక్స్ట్ లెవెల్ ఆఫ్ నాన్ సర్జికల్ ఇంటర్వెన్షన్ వుడ్ బి ఆఫ్టర్ లైఫ్ స్టైల్ మోడిఫికేషన్ దెన్ వుడ్ బి ఎ ప్రెషరైజ్డ్ ఎయిర్వే, కాన్స్టెంట్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అంటాము, CPAP or BiPAP, depending on what your physician advises based on your sleep report. మందులతో గురక మాయమవుతుందా? చాలా మంది అడుగుతూ ఉంటారు క్లినికల్ ప్రాక్టీస్లో గురకకి కనుక ఏమైనా టాబ్లెట్స్ తీసుకోవడం వల్ల, ఎనీ డ్రగ్స్ తీసుకోవడం వల్ల ఫార్మస్యూటికల్ రెమెడీస్ ఉంటాయా అని. స్ట్రిక్ట్లీ స్పీకింగ్, టు ఆన్సర్ ద క్వశ్చన్ హెడ్ ఆన్, ఉండదు. బికాజ్ స్లీప్ డిస్టర్బెన్స్ ఆర్ గురక అనేటువంటిది ఇట్స్ మోర్ ఆఫ్ అబ్స్ట్రక్టివ్ పెథాలజీ. అండ్ అబ్స్ట్రక్టివ్ పెథాలజీ ఉన్నప్పుడు దానికి మెడిసిన్స్తో తగ్గేటువంటిది ఛాన్స్ ఉండదు. CPAP మిషన్తో గురకను తగ్గించుకోవచ్చా? దట్స్ డెఫినెట్లీ వన్ ఆఫ్ ద ఫ్రంట్ లైన్ ఇంటర్వెన్షన్స్, నాన్ సర్జికల్ ఇంటర్వెన్షన్స్ దట్ వీ డూ. ఫస్ట్ లైఫ్ స్టైల్ చేంజ్తో పాటు స్లీప్ క్వాలిటీ పట్టి, అంటే పాలిసామ్నోగ్రఫీ స్లీప్ స్టడీ చేసిన తర్వాత ఒక మనిషి స్నోరింగ్తో ఎఫెక్ట్ అవుతున్న మనిషి స్లీప్ ఎంతవరకు డిస్టర్బ్ అయి ఉందన్నది లేదా ఎఫెక్ట్ అయి ఉంది దాన్ని బట్టి CPAP, పాజిటివ్ ఎయిర్వే ప్రెషర్, కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్, ఆర్ BiPAP, బైమోడల్ మాడ్యులేటెడ్ పాజిటివ్ ఎయిర్వే ప్రెషర్, ఆర్ APAP విచ్ ఇస్ మోర్ అడ్వాన్స్డ్, అది ఇచ్చినప్పుడు డెఫినెట్గా స్లీప్ అనేటువంటిది ఇంప్రూవ్ అవుతుంది. ఎందుకనంటే ఎక్కడైతే అబ్స్ట్రక్షన్స్ ఉన్నాయో, ఫర్ ఎగ్జాంపుల్ నాలుక బయట, కొండ నాలుక ప్రదేశంలో అబ్స్ట్రక్షన్ ఉందనుకోండి, మనం పాజిటివ్ ఎయిర్వే ఇచ్చినప్పుడు ఆ కొండ నాలుక అనేటువంటిది డెఫినెట్గా ఇట్ గెట్స్ లిఫ్టెడ్ అప్ బై ది ఎయిర్ కాలమ్, ద పాజిటివ్ ఎయిర్వే కాలమ్ దట్ ఈస్ క్రియేటెడ్ బై ద మెషిన్. సో స్లీప్ అనేటువంటిది డెఫినెట్గా ఇంప్రూవ్ అవుతుంది, స్నోరింగ్ కూడా తగ్గుతుంది. లేజర్ చికిత్సలతో గురక తగ్గుతుందా? లేజర్ చికిత్స అనేటువంటిది, లేజర్ ఈజ్ వన్ ఆఫ్ ది మొడాలిటీస్ దట్ ఈస్ యూజ్డ్ ఫర్ సర్జికల్ ట్రీట్మెంట్ ఆఫ్ స్లీప్ డిజార్డర్స్. సో లేజర్స్, కాబులేషన్స్ ఆర్ కోల్డ్ స్టీల్, ఇవన్నీ కూడా ఏంటంటే ఎక్కడైతే లెవెల్స్ ఆఫ్ అబ్స్ట్రక్షన్స్ ఉన్నాయో, టంగ్ ఫాల్ బ్యాక్ కావచ్చు, లేకపోతే ఇంకా సాఫ్ట్ ప్యాలెట్ థిక్ అయినా కానీ, టాన్సిల్స్ అయినా కానీ, వీటిని ట్రీట్ చేయడంలో లేజర్, ట్రాన్స్ఓరల్ లేజర్ సర్జరీస్, ఎస్, దే హెల్ప్ ఇన్ అసిస్టింగ్ ది సర్జన్ టు డూ దీస్ సర్జరీస్. గురకను తగ్గించే ఇతరత్ర మార్గాలేంటి? యంగ్ ఏజ్లోనే, టీనేజ్లోనే ఫుడ్ స్టైల్స్ చేంజ్ చేసుకోవడం, టూ మచ్ ఆఫ్ ఫాస్ట్ ఫుడ్స్, జంక్ ఫుడ్స్, ఫ్యాటీ ఫుడ్స్ ఆర్ ప్రో-ఇన్ఫ్లమేటరీ ఫుడ్స్ విచ్ కంటైన్ ఎక్సెసివ్ షుగర్స్, రిఫైన్డ్ ఫుడ్స్, ఇవన్నీ తగ్గించడంలో ఏంటంటే హౌ అ పర్సన్ ఈస్ గోయింగ్ టు బీ ఇన్ హిస్ టీన్స్ ఇస్ వాట్ ఈస్ గోయింగ్ టు రిఫ్లెక్ట్ ఇన్ హిస్ లేట్ 30s and 40s. సో ఆ టీనేజర్స్లో కనుక స్కూల్ గోయింగ్ కిడ్స్, కాలేజ్ గోయింగ్ కిడ్స్లో ఈ లెవెల్ ఆఫ్ ఇంటర్వెన్షన్ కనుక ఉంటే, వాళ్ళ లైఫ్ స్టైల్ చేంజెస్ కనుక అవుతే, డెఫినెట్గా దే హ్యావ్ అ మచ్ హెల్దియర్ 30s and 40s. అండ్ అట్ ది సేమ్ టైమ్ ఫిజికల్ యాక్టివిటీ ఎక్కువ అవసరం లేదు, జస్ట్ 4 hours to 5 hours ఆఫ్ ఫోకస్డ్ ఫిజికల్ ట్రైనింగ్ ఇన్ అ వీక్ గివ్స్ a very positive outcome all through the teens, and that becomes a habit where the kid is going to take it forward as a routine, and it gets incorporated in his lifestyle later on, and this is proven as a lifestyle modification. And healthy practices, drinking habits kavachu, binge drinking, these are all something which needs to be curtailed down, because avi emaithanante initial ga what starts off as a binge drinking becomes a habit later on. So ivanni kuda, and madaka dravyalu, they are strictly prohibited. సో ఇవన్నిటికీ దూరంగా ఉండడం అనేటువంటి చాలా అవసరం, పర్టికులర్లీ టీనేజ్ చిల్డ్రన్. గురకను అదుపులో ఉంచుకోవడానికి జీవన శైలిలో తగిన జాగ్రత్తలు తీసుకోవాలి. ముఖ్యంగా బరువును అదుపులో ఉంచుకోవాలి. నిత్యం బ్రీతింగ్ వ్యాయామాల్ని చేయడాన్ని అలవాటు చేసుకోవాలి. గురక మరీ తీవ్రంగా ఉన్నప్పుడు సర్జరీ చేయించుకోవడం మేలు.